السلام عليكم ورحمة الله وبركاته. އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އުސްތާޒެއްކަމުގައިވާ ވަކީޢު ރަޙިމަހުﷲ އެކަލޭގެފާނާ ބެހޭގޮތުން އައިސްފަ ވަނީ، އެކަލޭގެފާނަކީ އެއީ އެކަލޭގެފާނު ފަދަ ދެވަނަ އެހެން މިސާލެއް ނެތްފަދަ ޙިފްޒު ވަރުގަދަ، ހިތުދަސްކުރުމުގެ ބާރު ގަދަ ބޭފުޅެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު ބޭރަށް ނުކުމެ ވަޑައިގަންނަވާ ހިނދުގަ، އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ފޮތެއް ނޯންނަ ކަމަށް. އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ފޮތްތަކެއް ނުވަތަ ފޮތެއް އެކަލޭގެފާނު އެ ހިއްޕަވައިގެން ނުވަތަ އެ ފޮތެއް ނަންގަވައިގެން ވަޑައި ނުގަންނަވާ ކަމަށް، ބޭރުން އެކަލޭގެފާނު އެގޮތަށް ފެނިވަޑައި ނުގަންނަވާ ކަމަށް އައިސްފަ ވަނީ. އެހެންނަމަވެސް އެކަލޭގެފާނުގެ ޙިފްޒު ވަރުގަދަ ކަމަށް އެކަންތައްތަކާ ދޭތެރޭގެ ޒަމާނުގަ ތިއްބެވި އެހެނިހެން ޢިލްމުވެރިން ޙައިރާންވެވަޑައިގަންނަވާ. އެގޮތުން އަލްއިމާމް ޢަލީ އަލްޚަޝްރަމް ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އެއްދުވަހެއްގަ ވަކީޢާ ސުވާލު ކުރެއްވީމޭ، ކަލޭގެފާނު ތިހާވަރަށް ހިތުދަސްކުރުމުގެ ބާރު ގަދައީ ކީއްވެގެންތޯއޭ؟ ކޮބާތޯއޭ ތީގެ ބޭހަކީ، ތީގެ ފަންޑިތައަކީ ކޮބާ؟ އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ބައެއް ފަހަރާ ބޭނުން ކުރަމު މިކަހަލަ ޢިބާރާތްތައް. މާ މީހަކު ކަމަކަށް މޮޅުވެއްޖެޔާ، ކޮބާހޭ ތިކަމުގެ ބޭނުން ކުރާ އުސޫލަކީ، ކޮބާހޭ ބޭނުން ކުރާ، ކޮބާހޭ ތީގެ ސިއްރަކީ؟ އެގޮތުން ޢަލީ އަލް ޚަޝްރަމް އެގޮތަށް ވިދާޅުވީމާ، ސުވާލު ދެންނެވީމާ، ވިދާޅުވަނީ، ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ބޭސް ދެއްވާފި ކަމުގަ ވާ ނަމަ، އެ ބޭސް ބޭނުން ކުރާނަން ހެއްޔޭ؟ މިކަމުގެ ސިއްރު ކަމުގައިވާ ބޭސް ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ބުނެދެއްވާފި ކަމުގަ ވާ ނަމަ، އެ ބޭހުގެ ބޭނުން ކުރާނަން ހެއްޔޭ؟ ވިދާޅުވަނީ، ކީއްވެހޭ ބޭނުން ނުކުރައްވަންވީ؟ ބޭނުން ކުރާނަމޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، އަލްވަކީޢު ރަޙިމަހުﷲ ވިދާޅުވަނީ، ترك المعاصي. ﷲ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުން ދުރުވުމޭ، ފާފަތަކުން ދުރުވުމޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވަރަށް ގިނައިން ކުރާ ޝަކުވާއެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ހަމަ ކީރިތި ޤުރުއާން ވަރަށް ގިނައިން ކިޔަވާ އަދި ދަސްކުރަން ވެސް ބޭނުންވާނެ މީހުން. އަދި އަޅުގަނޑުމެންގެ ތުއްތު ދަރިން ސްކޫލްގެ މަދަރުސާތަކުގަ ކިޔަވަމުންދާ ހިނދުގަ އެ ކުދިންގެ ވެސް ވަކި އުމުރަކާ ހަމަޔަށް ދިޔާމަ ހިތުދަސްކުރުމުގެ ބާރު ދެރަވެގެން އެކަމާ ކިޔަވާ އެއްޗެހި ހިތުގަ އަށަ ނުގަންނާތީ އެކަމާ ވަރަށް އަޅުގަނޑުމެން ކަންބޮޑުވެގެން އުޅެމު. އަދި އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ވެސް. އަޅުގަނޑުމެން ހަނދާން ނެތޭލެއް ގިނަ ކަމުން އަޅުގަނޑުމެން އުޅެމު. ސަބަބަކީ ކޮބާތޯ؟ އަލްއިމާމް އަލްވަކީޢު ރަޙިމަހުﷲ ވިދާޅުވެފަ މިވަނީ އޭގެ ހަގީގަތް. ހަގީގަތަކީ އަޅުގަނޑުމެންނަށް ފާފަތައް ކުރެވޭލެއް ގިނަވުން. އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ފާފަތައް އެބަ ކުރެވޭ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާ ނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ދުވާލެއްގެ މައްޗަށް ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ އަޚަކު ނިކަމެތި ކޮށްލެވެނީ؟ މިސާލަކަށް ހިނގާ ވަރަށް އާދައިގެ މިސާލަކަށް ބަލަމާ. ސައިކަލް ދުއްވާފަ ދާ ހިނދުގަ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ތަންކޮޅެއް ހާލުގަ ނުވަތަ އުމުރުން ދުވަސްވެފަ ތިބޭ މީހުން، އެމީހުން ސައިކަލްގަ، އެމީހުން މަގުމަތީގަ ހިނގަމުން ދާ ހިނދުގަ ވެސް އެމީހުންނަށް ބެލުމެއް ނެތި، ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ތަނަކަށް ދާން އަވަސްވެގެންފަ ތިބޭތީ، އެމީހުންނަށް އެ ފުރުސަތު ނުދީ، އެމީހުންނަށް އުނދަގޫވާ ގޮތަށް ބައެއް ފަހަރަށް އެބަ ދެވޭ. ހީވާ ކަހަލަ ނުވަތަ އަޅުގަނޑުމެންގެ ދުލުން ބުނާ ކަހަލަ އަޅުގަނޑުމެންނަށޭ ހުރިހާ ތަނެއްގަ ޖާގަ އޮންނަން ޖެހޭނީ. ހުރިހާ ފުރުސަތެއް އޮންނަން ޖެހޭނީ އަޅުގަނޑުމެންނަށޭ. ހިނގާ މީހުން ތިބެން ޖެހޭނީ މީހުން ތިބޭ ގޮތުގައޭ. މިފަދަ ގޮތަކަށް އެ ނިކަމެތި ކޮށްލެވޭ، ނިކަމެތި ކޮށްލެވުމަކީ ވެސް އެ ވެސް ފާފައެއްގެ ގޮތުގަ ފުދޭ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. كفى بالمرء إثما أن يحقر أخاه. އިންސާނާޔަކަށް ފުދޭ، އިންސާނާޔަށް ފުދޭ އޭނަގެ އަޚާ ނިކަމެތި ކޮށްލުން އެއީ ފާފަޔަކަށް. މި ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ގަސްތެއް ނުލާ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ކަންތައްތަކަކުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދެއްވާނެ ކުރާ އެހެނިހެން އެ ކަންތައްތަކުގެ ސަބަބުން. إن الحسنات يذهبن السيئات. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ހެޔޮ ކަންތައްތައް ނުބައި ކަންތައްތައް ފޮހެލަދޭ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑެތި ފާފަތައް ކުރެވޭ މީހުން ވެސް އެބަތިބި. އަޅުގަނޑުމެންގެ ތެރެއިން ފާފަތައް ކޮށްކޮށް، އެ ފާފައިން ސަލާމަތް ނުވެގެން އުޅޭ މީހުން ވެސް އެބަތިބި. ވަރަށް ގިނަ މީހުން އެބަ ބުނޭ، ތިމަންނަ ޙައްޖު ކޮށްފީމޭ، ތިމަންނަ ޢުމްރާ ކޮށްފީމޭ، އެހެންނަމަވެސް ކުރިން ތިމަންނަ ކުރަމުން ދިޔަ އެއްކަލަ ބޮޑު ފާފަ، އަނެއްކާވެސް ތިމަންނަ ދެވަނަ ފަހަރަށް އެ ފާފާގެ ތެރެއަށް ވެއްޓިއްޖެ. ކިހިނެއްހޭ ހަދާނީ؟ ތިބޭފުޅުން ރަޙުމަތްތެރިން، ތިބޭފުޅުން ދަންނަ މީހުން މިކަހަލަ ވާހަކަތައް ހަމަ ޔަގީނުން ވެސް ހިއްސާ ކުރައްވާނެ. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް މިކަހަލަ ސުވާލުތައް އާދޭ. ތިމަންނަ އޭރުގަ ޙައްޖާ ޢުމްރާޔަށް ދިޔައީ ވަރަށް އިޚްލާޞްތެރި ނިޔަތަކުން ތައުބާވެގެންނޭ، އެ ފާފަޔަށް ދެވަނަ ފަހަރަށް އަރާ ނުގަންނާނެ ކަމަށް. ﷲ ނަހީ ކުރައްވާފައިވާ ޒިނޭއަށް ދެން ތިމަންނަ އަރާ ނުގަންނާނެ ކަމަށް ﷲގެ ޙަޟްރަތުގަ ވަޢުދު ވެފައޭ. ރިބާގެ މުޢާމަލާތަށް ތިމަންނަ ދެން ނާރާނެ ކަމަށް، އެފަދަ މުޢާމަލާތެއް ނުކުރާނެ ކަމަށް ވަޢުދުވެ ތައުބާވެގެންނޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަށް އެފަދަ ބޮޑު ނިޢުމަތެއް ދެއްވުމަށް ފަހުގަވެސް އަމިއްލައަށް ގަބޫލު ކުރަނީ ޙައްޖާ ޢުމްރާގެ އަޅުކަން، ޚާއްޞަކޮށް ޙައްޖުގެ އަޅުކަން. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، މި އިހަކަށް ދުވަހު ހުއްދަ ދެވުނީ ޖަމާޢަތްތަކަށް، މިއަދު ނުލިބޭ ޖާގައެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރުޞަތު، އެ ތައުފީޤު ދެއްވި އަޅަކަށް ނޫނީ އެކަމެއް ނުވާނެ. އެހާވެސް ބާރުބޮޑު، އެހާވެސް އުދަގުލުން ލިބޭ ފުރުޞަތެއް އެ ފުރުޞަތަކީ. އެ ފުރުޞަތަށް މި ދަނީ ތައުބާވެގެން، އިޚްލާޞްތެރި ނިޔަތަކުން ކަމަށް ބުނެ ތައުބާވެގެން މި ދަނީ. އެހެން ނަމަވެސް އައިސް ދެވަނަ ފަހަރަށް އެއްކަލަ ބޮޑު ފާފަޔަށް އެބަ އަރާގަނެވޭ. ކޮބާތޯ މީގެ ސަބަބަކީ؟ އަޅުގަނޑުމެން މިފަދަ ނުބައި ކަންތައްތަކަކުން ސަލާމަތް ވެވޭނީ ކިހިނެއްތޯ؟ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިޔަފާރިވެރިއެއްގެ މިސާލު، އަޅުގަނޑުމެން އެފަދަ މީހެއްގެ މިސާލުން މިސާލު ލިބިގެންފި ކަމުގަ ވާނަމަ، ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަސޭހަ ވެދާނެ މިފަދަ ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާލަން. ހަމަ އިއްޔެ އަޅުގަނޑާ ބައްދަލުވި މީހެއް. އޭނާ ހަމަ އޭނާގެ މައުޟޫޢާ އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔާ ގުޅޭތީ، އަޅުގަނޑު ހަމަ އެމީހާގެ ވާހަކަ ޒިކުރު ކޮށްލާނަން. ހުޅުމާލޭ މިސްކިތުގެ ދަރުސް ނިންމާލާފަ އަޅުގަނޑު ފައިބައިގެން ދިޔަތަނާހެން މި ބޭބެއަކު ވާހަކަ ދައްކަން ވަރަށް ގިނަ އިރަކު މަޑުކޮށްލައިގެން، ބޭބެއާ އެކީގަ އަޅުގަނޑު ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓު ހޭދަކުރުމަށްފަހުގަ ވެސް އެއްކަލަ މިދަންނަވާ މީހާ އަޅުގަނޑަށް މި ވާހަކަ ދެންނެވި ވިޔަފާރިވެރިޔާ ހަމަ މަޑުކޮށްލައިގެން ހުރި. އޭނާ ވިދާޅުވި، ތިމަންނަ މިހިރީ ހަމަ ބައްދަލު ކޮށްލަން ވެގެންނޭ މަޑުކޮށްލައިގެން. ތިމަންނަ މީ ﷲ އާ ދޭތެރޭގަ ވަރަށް ބޮޑު އުއްމީދެއް ކުރާ މީހެކޭ. އަބަދުވެސް ﷲ އާ ދޭތެރޭގަ ހެޔޮ އުއްމީދު ކުރާ މީހެކޭ. މާޝާ ﷲ، އެމީހާގެ މޫނުމަތިން ހަމަ ހެޔޮކަމުގެ އަސަރު ފެނޭ. އިނގޭތޯ؟ އޭނާ އެބުނި ވާހަކަޔަކީ އެއްވެސް ހާލެއްގަ ދޮގެއް ނޫން ކަމަށް ހަމަ އެވަރުގެ ހެކިތައް އޭނާގެ މޫނުމަތިން ފެނޭ. ސާފު އުޖާލާ މޫނެއް މާޝާ ﷲ. އެމީހާ މި ބުނަނީ ތިމަންނަ މީހުންނާ އެކީގަ ވިޔަފާރި ފަށަމޭ. ނުވަތަ މީސްމީހުންގެ ވިޔަފާރީގަ ތިމަންނަ އެމީހުންނަށް މަސައްކަތްކޮށްދީ ހަދަމޭ. އެ ހުރިހާ އެންމެން ވެސް ތިމަންނަގެ މަސައްކަތާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް އުފާކުރޭ. އެމީހުން ތިމަންނަގެ މަސައްކަތަށް ތަޢުރީފު ކުރޭ. އެހެން ނަމަވެސް، ކޮންމެ ފަހަރަކުވެސް ތިމަންނައަށް އިޙްސާސްވާ ކަހަލައޭ، ތިމަންނަގެ ސަބަބުން ކަމަށް ތިމަންނަ އުޅޭ ކޮންމެ ވިޔަފާރިއެއް، ތިމަންނަ އުޅޭ ކޮންމެ ކުންފުންޏެއް ވަކި ހިސާބަކުން ހުއްޓިގެންދޭ. ވަކި ހިސާބަކުން އެ ކުންފުނި ބަގުރޫޓު ވެގެންދޭ. ތިމަންނަ އެގޮތަށް ގަބޫލު ކުރި ކަމުގަ ވީ ނަމަވެސް، ތިމަންނަ ކުރެވޭ ފާފަތަކެއްގެ ސަބަބުން ކަމަށް ތިމަންނަ ގަބޫލު ކުރެވޭ މިހެން މި ދިމާވަނީ. އެހެން ނަމަވެސް، ވިޔަފާރީގެ އެހެން ޕާޓްނަރުން ނުވަތަ އޭނާ މަސައްކަތް ކޮށްދޭ އެ އޮފީހުގެ މުވައްޒަފުން، އޮފީހުގެ އިސް ވެރިން ގަބޫލެއް ނުކުރޭ އޭނާގެ ކުށަކުން ކަމަށް، އޭނާގެ މަސައްކަތް ރަނގަޅުކަމުން. ލޮބުވެތި އަޚުން، މި ވިޔަފާރިވެރިން ނުވަތަ މި މީހުން ބޭނުންވާ ކަމަކީ ކޮބާތޯ؟ އެބައިމީހުން ޙާޞިލް ނުވެގެން އުޅޭ ކަމަކީ ކޮބާތޯ؟ ފައިދާ. ވިޔަފާރީގެ ފައިދާ ޙާޞިލް ނުވެގެން، ވިޔަފާރިން ލިބެންޖެހޭ މަންފާ ނުލިބިގެން އެ ވިޔަފާރިވެރިން އެ އުޅެނީ. ހަމަ އެއާ އެކީގަ ލޮބުވެތި އަޚުން، ވިޔަފާރީގެ ތެރޭގަ އެބައުޅޭ ވަރަށް ޚާއްޞަ ޒުވާނެއް މީހެއް. އޭނާގެ ވިސްނުން އެ ހުންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ މީހެއްގެ ވިސްނުން ހުންނަން ޖެހޭ ފަދައަކުން. އެއީ، ތިމާޔަށް މުޞީބާތެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެ މުޞީބާތަކީ ކޮންމެވެސް ގޮތަކުން ލޮބުވެތި އަޚުން، އެއީ ތިމާޔަށް ކުރެވިފައިވާ ފާފަޔަކާ ކޮންމެސް ވަރަކަށް ގުޅޭ ކަމަކަށް ވެދާނެ ކަމަށް. ފަހަރެއްގަ އޭނާގެ ދަރަޖަ އުފުއްލެވުމަށްޓަކާ ﷲ މެދުވެރި ކުރައްވާ ކަންތައްތަކެއް ކަމުގަ ވެދާނެ. އެހެންނަމަވެސް، އެމީހެއްގެ އަމިއްލަ ނިސްބަތުން އެމީހާ ވިސްނަންވާނީ، ތިމަންނަޔަށް ދުނިޔެމަތީގަ ދިމާވާ އެފަދަ ކޮންމެ ދަތި އުނދަގޫ ކަމަކީ، އެއީ ތިމަންނަޔަށް ކުރެވޭ ކޮންމެވެސް ގޯހަކުން ދިމާވާ ކަމެއްކަން. އެއްވެސް ހާލެއްގަ އެކަމަކީ އެއީ ފަހަރެއްގަ ނުވެދާނެ އޭނާޔަށް ދެރައެއް ކަމަކަށް. ފަހަރެއްގަ ވެދާނެ އޭނާގެ ދަރަޖަ އުފުލިގެންދާ ކަމެއް ކަމަށް. މިހާ މި ވާހަކާގަ މި އަންނަ ޒުވާނާ އޭނާގެ ވާހަކަ ހުރީ އެމަގުން. އޭނާ މި ބުނަނީ ކީކޭތޯ؟ ތިމަންނާ ގަބޫލު ކުރެވޭ ތިމަންނަގެ ކޮންމެވެސް ކުށެއް އުޅޭކަން. އަދި ތިމަންނަޔަށް އެކުން ނޭނގުނު ކަމުގަ ވިޔަނަމަވެސް، ތިމަންނަޔަށް ކުރެވޭ ކޮންމެވެސް ކުށެއްގެ ސަބަބުން ކަމަށް ވެދާނެ ފަހަރެއްގަ ތިމަންނަޔަށް މިހެން މިވަނީ. ކޮބާތޯ މިކަމުގެ ހައްލަކީ؟ ލޮބުވެތި އަޚުން، ވިޔަފާރިވެރިން އެމީހުންގެ ކުންފުނިތަކުން ނަފާއެއް އެމީހުންގެ މައިގަނޑު މަޤްޞަދު ކަމުގަ ވާ ހިނދުގަ، ލޮބުވެތި އަޚުން ބައްލަވާ، އަޅުގަނޑުމެން މިކުރާ އަޅުކަންކަމުގެ މައިގަނޑު މަޤްޞަދަކީ ކޮބާތޯ؟ މީހަކު ފޮތް ލިޔުނު ކަމުގަ ވީނަމަވެސް، ދީނީ ދަރުސް ދިން ކަމުގަ ވީނަމަވެސް، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވި ކަމުގަ ވީނަމަވެސް، ހެޔޮ ކަންތައްތައް ކުރި ކަމުގަ ވީނަމަވެސް، ޞަދަޤާތް ކުރަމުން ދިޔަ ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަމެއްގެ އަސްލު މޭވާއަކީ ކޮބާތޯ؟ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުން. ﷲ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުން ދުރުވުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މުޅި ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މަޤްޞަދަކަށް ހަދަން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މަނާ ކުރައްވާފައިވާ ކަންތައްތަކުން ދުރުވެ އެއްކިބާވެ ތިބުން. އެގޮތަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭނީ، އަޅުގަނޑުމެން ފާފަތަކާ ދޭތެރޭގަ ވަކި ގޮތަކަށް ވިސްނާގެން. ބައެއް ފަހަރަށް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މިސާލު ނުވަތަ އަޅުގަނޑުމެންގެ އުސޫލުތައް މި ހުންނަ ގޮތަކީ، ޑޮކްޓަރަކު މިސާލަކަށް މި ބުނަނީ، ލޭމައްޗަށްދާ މީހަކަށް ލޮނު އެއީ ރަގަޅު އެއްޗެއް ނޫނޭ. އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް އެއާ ދޭތެރޭގަ ޝަކުވާ ކުރަމުތޯ؟ އަޅުގަނޑުމެން ވީވަރަކުން ބަލާނީ ލޮނު އެކުލެވޭ ކާއެއްޗެހިން ދުރުވެވޭތޯ. އެއްވެސް ހާލެއްގަ ޑޮކްޓަރަކާ ޒުވާބެއް ނުކުރަމު. ޒުވާބު ކުރަމުތޯ އަޅުގަނޑުމެން؟ ނޫނޭ، ތީ ހަމަ ދޮގެކޭ. ލޮނު އެކުލެވޭ ކާއެއްޗެއް ކޭކަސް މައްސަލައެއް ނެތޭ. ލޭމައްޗަކަށް ނުދާނެ، ލޭމައްޗަށްދާ މީހަކަށް ގެއްލުމެއް ނުވާނެ. ތިބޭފުޅުން އަޑުއެއްސެވިމުތޯ ދުވަހަކުވެސް ލޭމައްޗަށްދާ މީހަކު ގޮސް ޑޮކްޓަރަށް ދައްކާގެން ޑޮކްޓަރު މިގޮތަށް އިރުޝާދު ދިނީމާ، އެއްވެސް ހާލެއްގަ ޑޮކްޓަރާ ޒުވާބުކޮށްފަ ނުކުތް މީހެއްގެ ވާހަކަ؟ ފަހަރެއްގަ ބުއްދި ހަމަ ނުޖެހޭ މީހަކު އެގޮތަށް ޒުވާބުކޮށްފަ ނުކުމެދާނެ. އެހެން ނޫނިއްޔާ، ބުއްދި ހަމަވާ މީހަކު، ތަޞައްރަފު ފުދޭ ރަގަޅު ވިސްނޭ މީހަކު، ހެޔޮނުބައި ވިސްނޭ މީހަކު އެއްވެސް ހާލެއްގަ ޑޮކްޓަރަކާ ޒުވާބެއް ނުކުރާނެ. އަދި ބޮޑަށް ބަލާނީ ޑޮކްޓަރު ކައިރިން ކޮބާތޯއޭ ތިމަންނަ ލޮނު އެކުލެވޭ ކާއެއްޗިހިތަކުގެ ތެރެއިން ދުރުވެގަންނަން ޖެހޭ އެއްޗިއްސަކަށް އެ ލިސްޓެއް ހޯދޭތޯ ބަލާނީ. އެހެން ނޫންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ބައްލަވާ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މި ހުރިހާ ވިސްނުމެއް ދެއްވި އިލާހު. ޑޮކްޓަރަކު އެ ވާހަކަ އެ ދައްކަނީ ދުނިޔަވީ ތަޖުރިބާތަކާ ތަޙްލީލުތައް ކޮށްގެން އޭގެ މައްޗަށް ލިބޭ ޢިލްމަކުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތުގެ ވެރި ރައްބު، އަޅުގަނޑުމެންގެ ހަށިގަނޑު އުފެއްދެވި އިލާހު، އަޅުގަނޑުމެންގެ ހަށިތަކުގެ ބާރުލެއްވި އިލާހު، ހަށިގަނޑުގެ ޙާލަތު އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު. އެ އިލާހު އަޅުގަނޑުމެންނަށް މަނާ ކުރައްވާފައިވާ ފާފަތަކަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނަން ވާނީ މިއަށްވުރެ ބޮޑަށް އެއީ އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ގެއްލުން ވާނެ ކަންކަމުން ކަމުގަ. އެހެން އަޅުގަނޑުމެން ފާފަތަކާ ދޭތެރޭގަ އެއީ ކިތަންމެ ކުޑަ ފާފައެއް ކަމުގަ ވީނަމަވެސް، އެ ފާފަޔާ ދޭތެރޭގަ ﷲ މަނާ ކުރައްވާފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، އެކަމަކީ އެއީ އަޅުގަނޑުމެންގެ މަސްލަހަތަށްޓަކާ މަނާ ކުރައްވާ، ނަހީ ކުރައްވާފައިވާ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ވިސްނާފި ކަމުގަ ވާނަމަ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ފާފަތަކުން ދުރުވާން ފަސޭހަވާނެ. އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން، ޞަޙާބީން، ތާބިޢީން، ތަބަޢު ތާބިޢީން، އެބޭބޭފުޅުންގެ ވިސްނުންފުޅު ހުރީ މިގޮތަށް. ﷲ ކަމަކަށް މަނާ ކުރައްވާފި، ކަމަކުން އަޅުގަނޑުމެންނަށް އެކަން ކުރުމަށް މަނާ ކުރައްވާފި ކަމުގަ ވާނަމަ، ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ މަނާ ކަމެއްކަން، ނަހީ ކުރައްވާފައިވާ ކަމެއްކަން ބަޔާން ކުރައްވާފި ނަމަ، އެބޭފުޅުން ލޮލުން ބޮލުން އެކަން ގަބޫލު ކުރައްވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ވާގޮތަކީ، ކަމެއް ތީ މަނާ ކަމެކޭ، ދީނުގަ ނަހީ ކުރައްވާފައިވާ ކަމެކޭ، ކީރިތި ޤުރުއާނުގަ މިއޮތީ އެ ވާހަކައެއް، ﷲ ރިބާ މަނާ ކުރައްވާ ޙަރާމް ކުރައްވާފައޭ، ޒިނޭ ޙަރާމް ކުރައްވާފައޭ، މިވެނި ކަމެއް އެވެނި ކަމެއް ޙަރާމް ކުރައްވާފައޭ. އަނެއްކާ އަނެއްކޮޅުން ބަލާއިރު ލޮބުވެތި އަޚުން، މަނާ ކަންތައްތައް އެހާ ގިނަތޯ؟ އަދަދު ނުކުރެ، އަދަދު އިނގިލިން ނުވަތަ ތިމާގެ އަތުން ގުނާލެވޭ ވަރު މަދު ކަންތައްތަކެއް ދުނިޔެމަތީގަ އުޅޭއިރު އަޅުގަނޑުމެންނަށް މަނާވެފަ މިވަނީ. އެހެންނަމަވެސް، އިންސާނާގެ ޝަހުވަތްތެރިކަން ހުންނަ މިންވަރަކީ ލޮބުވެތި އަޚުން ބައްލަވާ، މިއޮތް މަދު ކަންތައްތައް ވެސް ﷲ މަނާ ކުރައްވާފަ މިވާ ކުޑަ މިންވަރު ވެސް، އެ މިންވަރުގަ ވެސް ޖެހޭތޯ، ޖެހިގެން އުޅެވޭތޯ މި ބެލެނީ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިންސާނާޔަށް ރީތި ކަމެއް މިވަނީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި ނުބައި ކަންތައްތަކުގަ ލައްވާފަ. حفت النار بالشهوات. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ނަރަކަ ވަށާލެވިފާ ވަނީ ޒީނަތްތެރި، ޝަހުވަތްތެރި ކަންތައްތަކަކުންނޭ. އެހެންވީމަ ބޭރުފުށަށް ފެންނާނެ ވަރަށް ރީތި ކަންތައްތައް ގޮތުގެ ކަންތައްތައް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ރިބާގެ މުޢާމަލާތް ކުރާ މީހާ، އޭނަޔަށް ފެންނާނެ ވަގުތީ ގޮތުން އޭނަގެ ފައިސާ މަތިވެގެން ދާތަން، އިތުރުވެގެން ދާތަން. ފައިސާއަކީ އެންމެންވެސް ބޭނުންވާ އެއްޗެއް. އޭނަގެ އަތުގަ އޮންނަ ފައިސާ 1000 ރުފިޔާ، 2000 ރުފިޔާ ބަދަލުވެގެން ދާތަން އޭނަޔަށް ވަގުތީ ގޮތުން ފެންނަ ކަމުގަ ވާނަމަ، އެއީ ޝަހުވަތެއް، ޒީނަތެއް ލޮބުވެތި އަޚުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ތެރެއަށް އޭނަ މި ވަންނަނީ. ނަމަވެސް، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަން މަނާ ކުރައްވާފަ ވާ ހިނދުގަ، އެކަން މަނާ ކުރައްވާފަ ވަނީ، އެއީ ތިމާގެ ނަފްސަށް، ތިމާޔަށް އޭގެ ގެއްލުން ހުރިގެން ކަމެއް އޭނަ އެކަން ނުވިސްނޭ. އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ވިސްނާ ވަޑައިގެންފައިވާ ގޮތަކީ ލޮބުވެތި އަޚުން، ފާފައެއް ކޮށްފި ކަމުގަ ވާ ނަމަ، އެ ފާފައިގެ އަސަރު އޭނާގެ ހަށިގަނޑަށް ކުރާނެ ކަމަށް، އޭނާގެ އަނބިދަރީންނަށް ކުރާނެ ކަމަށް، އޭނާ ގެންގުޅޭ ޖަނަވާރުތަކަށް ވެސް ކުރާނެ ކަމަށް އެބޭފުޅުން އެކަމުގެ އިޙްސާސް ކުރައްވާފަ ވަނީ. އަޅުގަނޑުމެންނަށް މިއަދު ފާފަތަކުގެ ތެރޭގަ ޣަރަޤުވެފައިވާ މިންވަރުން އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަޅުގަނޑުމެންނަށް ކޮން ކަމަކުން ކަމެއް ކޮން އަސަރެއް ކުރަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގޭހާ ވެސް އެއްޗަކީ، އަޅުގަނޑުމެން ބަރާބަރަށް ނަމާދު ކުރަމޭ، ބަރާބަރަށް ރަމަޟާން މަހު ރޯދަ ހިފަމޭ، އަޅުގަނޑުމެން ބަރާބަރަށް ހެޔޮކަންތައްތައް އެބަ ކުރަމޭ. އެހެންނަމަވެސް، ހިތަށް ހިތްހަމަޖެހުމެއް ނުލިބޭ. އެހެންނަމަވެސް، ރޭގަނޑު ނިދަން ފަސޭހައެއް ނޫނޭ. އެހެންނަމަވެސް، ތިމަންނަޔަށް ހިތްދަތިވާ ކަންތައްތަކެކޭ އަބަދުވެސް ކުރިމަތިވަނީ. މީ ފާފަތަކުގެ ސަބަބު ލޮބުވެތި އަޚުން. ހެޔޮ ކަންތައްތައް އަދި ކުރި ކަމުގަ ވީ ނަމަވެސް، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވި ކަމުގަ ވިޔަސް، ހަގީގަތުގަ އެކަން ކުރަންޖެހޭ މިންވަރު ގޮތަށް ފަރުޟު ފަސް ނަމާދަށް އޭނާ އައިކަމުގަ ވީ ނަމަވެސް، ރައްކާތެރިވާ ކަމުގަ ވާނަމަ އޭގެ މާނަޔަކީ އަދާކުރަންޖެހޭ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުން. އެހެންނަމަވެސް ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ އައިސް މީހަކު ނަމާދު ކޮށްލަފާނެ. އެކަމަކު، ދެމީހުން ޖެހިޖެހިގެން އިމާމާގެ ފަހަތުގަ ހުންނަ ދެމީހުންގެ އީމާންތެރިކަން ވެސް، ޚުޝޫޢަތްތެރިކަން ވެސް ތަފާތުވާނެކަން ތިބޭފުޅުން ވެސް ޤަބޫލު ކުރައްވާނެ. އެކަކު އޭނާގެ ނަމާދުގަ ފަހަރެއްގަ ހަމަ ސީދާ ﷲ އާ ގުޅިފަ ހުރެދާނެ. އެހެންނަމަވެސް އަނެކަކު އޭނާގެ ނަމާދުގަ އޭނާގެ އަމިއްލަ ކަންތައްތަކުގެ ތެރޭގަ ވިސްނަ ވިސްނާ ހުރެދާނެ. އޭނާ ހޭވެރިވާނީ އިމާމް މީހާ އައްސަލާމު ޢަލައިކުމް ކިޔާލީމަ. އެ ހިސާބަށް މިދަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަދި ނަމާދު ކުރި ކަމުގަ ވީނަމަވެސް، ރަށު އެންމެން ގައުމުގެ އެންމެން ރޯދަ ހިފާތީ ރޯދަ ހިފި ކަމުގަ ވީނަމަވެސް، ފާފަތައް އޭނާ ކުރާ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އޭނާގެ ހިތަށް އެ ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، ألا بذكر الله، ألا بذكر الله، ދަންނާށޭ، ﷲ ހަނދުމަ ކުރުމުންނޭ މީހާޔަށް ހިތްހަމަޖެހުން ލިބިގެން ވަނީ. ألا بذكر الله تطمئن القلوب. އެހެމަ ހަރަކާތްތަކެއް ކޮށްލެވިދާނެ މީހާޔަށް. ރޯދަވެސް ހިފާގެން ނުކާ ނުބޮއެ ހުރެވިދާނެ. އެހެންނަމަވެސް، ރޯދަ ހިފާގެން ހުރެ ޣީބަ ބުނަމުން ދާ ކަމުގަ ވާނަމަ، ރޯދަ ހިފާގެން ހުރެ މީސްތަކުންނަށް ގެއްލުން ދޭ ކަމުގަ ވާނަމަ، ރޯދަ ހިފާގެން ހުރެ ﷲ ނަހީ ކުރައްވާފައިވާ ބަސްތައް ތިމާގެ ދުލުން ބުނަމުން ދާ ކަމުގަ ވާނަމަ، ލޮބުވެތި އަޚުން، ހައްތާވެސް ނުބައި ފާފަތައް އެ ކުރެވޭނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ކިހިނެއްތޯ އޭނާއަށް އެ ހިތްހަމަޖެހުން ލިބޭނީ؟ އެހެން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ފާފައިން ދުރުވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، ފާފަޔާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ މަސްލަހަތަށްޓަކާ ﷲ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކެއް. ޑޮކްޓަރު އެއްކަލަ ލޮނު އެކުލެވޭ ކާއެއްޗެހި ކެއުން އޭނަޔަށް މަނާކުރީ ޑޮކްޓަރަކަށް ޓަކައެއް ނޫން. ޑޮކްޓަރަށް ކޮން ފައިދާއެއްތޯ ވާނީ؟ ޑޮކްޓަރަށް ވިއްޔާ ރަނގަޅު ނޫންތޯ ވާނީ؟ ޕްރައިވެޓް ތަންތަނުގަ ޑޮކްޓަރު ބައްލަވާ ހިނދުގަ ގިނައިން ދާން ޖެހިއްޖެއްޔާ. އެހެންނަމަވެސް ޑޮކްޓަރު ކިހިނެއްތޯ މި ހައްދަވަނީ؟ ވިދާޅުވަނީ، ތިހެން ނަހަދާށޭ. ލޮނު އެކުލެވޭ ކާއެއްޗެހި ނުކާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ހަށިގަނޑު މާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެ އިލާހު އަޅުގަނޑުމެންނަށް ވަނީ، ويحل لهم الطيبات. ﷲ އަޅުގަނޑުމެންނަށް ވަނީ ހެޔޮ ރަނގަޅު އެއްޗެހި ޙަލާލު ކުރައްވާފަ. ويحرم عليهم الخبائث. އަދި ނުބައި ގެއްލުންދޭ ހަޑިމުޑުދާރު އެއްޗެހި އަޅުގަނޑުމެންނަށް ވަނީ މަނާ ކުރައްވާފަ. އެއީ ކޮންމެ ފަދަ ކަމެއް ކަމުގަ ވިޔަސް. އެހެންވީމަ މި އުސޫލު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ދެވަނަ ކަމަކަށް ފާފައިން ދުރުވާން އަޅުގަނޑުމެން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އުޅޭނެ އެކި މީސްމީހުން އެކި އެކި ފާފައިން ސަލާމަތް ނުވެވިގެން އުޅޭ މީހުން. ހަގީގަތުގަ އޭނާގެ ހުރި ހެޔޮ ކަމެއް ފާފައެއް ކުރެވޭ ހިނދުގަ ނުވަތަ ފާފައެއްގެ މަތީގަ ދެމިހުރެވޭ ހިނދުގަ ވެސް އެ ފާފަޔާ ދޭތެރޭ ވިސްނި، ތިމަންނަ މި ކުރެވެނީ ނުބައި ކަމެކޭ، ތިމަންނަ މިކަމުން ސަލާމަތްވާނީ ކޮން ދުވަހަކުން ހެއްޔޭ؟ އެގޮތަށް އެމީހާޔަށް ވިސްނޭ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެއީ ހެވެއް. އެއީ ހެވެއް. އެއީ އޭނާގެ ހުރި ހެޔޮކަން، ﷲ އޭނާއަށް ރަޙްމަތްލައްވާފަވާ ކަމުގެ ޢަލާމާތެއް. އެ ފާފަ ކުރެވެމުން ދާ ހިނދުގަ ވެސް އޭނާއަށް އެ ފާފަޔާ ދޭތެރޭ ވިސްނާ، ކަންބޮޑުވެ، މީހުންނާ ވާހަކަ ދައްކާ، އެކަމުން ސަލާމަތްވެވޭނެ ގޮތް ހޯދަން މަސައްކަތް ކުރުން. ފަހަރެއްގެ ވެދާނެ އެކަމަކީ، އެއީ އޭނާ ހެޔޮކަމަށް ނުވަތަ އޭނާ ސަލާމަތުގެ އައްސޭރިއަށް ގެންދާ ކަމަކަށް. އެކަމުގެ ތެރޭގަ އޭނާ އެކަމުން ސަލާމަތް ނުވެވިގެން މިހެން އެކަމާ ދޭތެރޭ ވިސްނާ، ﷲ އަށް ބިރުވެތިވެ އުޅުމުގެ ސަބަބުން އޭނާއަށް ހެޔޮމަގު ﷲ ދައްކަވާފާނެ. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ މިފަދަ ފާފަތަކުން އަޅުގަނޑުމެން ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އޮތީ ﷲ އަށް ފުރިހަމަ ގޮތުގަ ލަދުވެތިވުން. އެ އިލާހަށް ލަދުވެތިވާން ޖެހޭ ޙައްޤު ގޮތުގަ އަޅުގަނޑުމެން ލަދުވެތިވުން. ލޮބުވެތި އަޚުން ބައްލަވާ، އަޅުގަނޑުމެން އެންމެން ޞިއްޙަތު ސަލާމަތުން، އަޅުގަނޑުމެންގެ އަތްފައި ޙަރަކާތް ކުރެވޭ ގޮތަށް، އަޅުގަނޑުމެންގެ ސިކުނޑި ސަލާމަތުން ލެހެއްޓެވި ކޮން ފަރާތެއްތޯ؟ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މީހެއްގެ އަތުގެ ބާރު ވާގި ގެންދަވާފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެމީހަކު އުޅެންޖެހޭ ޙާލު ތިބޭފުޅުން އިޙްސާސް ކުރައްވާ. އޭނާގެ ލޮލުގެ ފެނުން ﷲ ގެންދަވާފި ކަމުގަ ވާނަމަ، ނަންގަވާފި ކަމުގަ ވާނަމަ، އެމީހަކު އުޅެންޖެހޭނެ ޙާލު ތިބޭފުޅުން ނިކަން ވިސްނާވަޑައިގަންނަވާ. ތި ހުރިހާ ބޭފުޅުންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞިއްޙަތު ސަލާމަތުން ލެހެއްޓެވި ފަރާތްތައް. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގަ އަދި ﷲ އަށް އަޅުކަން ކުރުން މަތީގަ އަޅުގަނޑުމެންނަށް ދިގު ޢުމުރެއް ދެއްވުން. ލޮބުވެތި އަޚުން، ﷲ އަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ފުރިހަމަ ގޮތުގަ ލަދުވެތިވާން. އެހެން ނޫން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފާފަތަކަށް އަރައިގަތުމަށް އެހާ ބޮޑު ކަމަކަށް އެކަން ވެގެން ނުދާނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "استحيوا من الله حق الاستحياء، حق الحياء." ތިޔަބައިމީހުން ﷲ އަށް ޙައްޤު ގޮތުގަ ލަދުވެތިވާށޭ. ޙައްޤު ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ލަދުވެތިވާށޭ. މިހެން ދެފަހަރަކަށް، ތިން ފަހަރަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވުމުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ވިދާޅުވަނީ، ސުވާލު ދަންނަވަނީ އެކަލޭގެފާނަށް، ތިމަންނަމެން ﷲ އަށް ލަދުވެތި ނުވަމު ހެއްޔޭ؟ ތިމަންނަމެން ﷲ އަށް ލަދުވެތި ވަމޭ އެބަ. ﷲ މަނާ ކުރައްވާފާ ކަންތައްތަކަކުން ސަލާމަތްވުމަށް އެބަ މަސައްކަތް ކުރަމޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އެއެއް ނޫނޭ. މީހާގެ ބޮލާ އެ ބޮލުގަ ވާ ހުރިހާ ކަމަކުން ސަލާމަތްވުމޭ. މާނަޔަކީ، އިންސާނާގެ ބޮލު، އޭނާގެ ބޮލުގަ މިވާ، މޫނުމަތީގަ މިވާ، މޫނުގަ ވާ ދެލޮލާ، ކަންފަތާ، ދުލާ، މި ހުރިހާ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމަކުން، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިވުމޭ. މާނަޔަކީ ކޮބާތޯ؟ އޭނާގެ ދެލޮލުން ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް ނުކުރުމޭ. އޭނާގެ ދެކަންފަތުން ﷲ ނަހީ ކުރައްވާފައިވާ އަޑެއް ނޭހުމޭ. އޭނާގެ ދުލުން ﷲ ނަހީ ކުރައްވާފައިވާ ވާހަކަތަކެއް ނުދެއްކުމޭ. والبطن وما حوى. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ އަދި ބަނޑާ އޭގެ އެކުލެވޭ އެއްޗެހިން ﷲ އަށް ލަދުވެތިވުމޭ. މާނަޔަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ތިމާގެ ބަނޑަށް އެޅޭ އެއްޗެއްސަކީ، ކާ އެއްޗެއްސަކީ ﷲ ޙަލާލު ކުރައްވާފައިވާ އެއްޗެއް ގޮތުގަ ހެދުމޭ. އަދި ހަމައެފަދައިން ބަނޑާ ގުޅިފައިވާ އެހެނިހެން ގުނަވަންތައް، ލަދުވެތި ގުނަވަނާ، އަދި މިފަދަ ހުރިހާ ތަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާ އެއްގޮތަށް ކިޔަމަންތެރި ކުރުމޭ. ﷲ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކަށް މިފަދަ ގުނަވަންތަކުން އެއްވެސް ވަރަކަށް މުޢާމަލާތް ނުކުރުމޭ. ހަމައެއާއެކީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެއްވަނީ ލޮބުވެތި އަޚުން މިތަނުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމަޔަށް ލަދުވެތިވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޅި ހުރިހާ ހަށިގަނޑުގެ ހުރިހާ ގުނަވަންތައް ޖެހޭނެކަން އެ އިލާހަށް ކިޔަމަންތެރި ކުރަން. ހަމައެކަނި ތިމަންނަ ދުލުން، އެމީހެއްގެ ދުލުން ތިމަންނަ ﷲ އަށް ލަދުވެތިވަމޭ އެހެން ބުނެގެން ނުފުދޭނެކަން. ﷲ އަށް ފުރިހަމަޔަށް ލަދުވެތިވާ މީހަކަށް ވެވޭނީ، އެމީހެއްގެ އަތާ، ފަޔާ، ބޮލާ، އެމީހެއްގެ ދުލާ، ދެކަންފަތާ، އެމީހެއްގެ ހުރިހާ ގުނަވަނެއް ﷲ ނަހީ ކުރައްވާފަ ކަންތައްތަކުން ދުރުވެ، ﷲ އަށް ކިޔަމަންތެރިކޮށްގެންކަން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެމީހުންނަށް ހީވާ ކަހަލަ ތިމަންނަމެންގެ ކަންތައްތައް ﷲ ބައްލަވާ ވޮޑި ނުގަންނަވޭ. ސަބަބަކީ ފާފަތައް އެމީހުން ކުރަމުންދަނީ ފާފަޔަކަށްފަހު ފާފައެއް، ފާފަޔަކަށްފަހު ފާފައެއް. ﷲ ނަހީ ކުރައްވާފަ، މިސާލަކަށް މަސްތުވާތަކެތި ފަދަ އެއްޗެހި ވިއްކަމުން ވިއްކަމުން މީހަކު ދަނީ. އޭނާ ދާހިނދު، އެގޮތަށް އެކަން ކުރަމުން ދާ ހިނދުގަ އޭނާޔަށް އެބަ އިތުރު ފުރުސަތުތައް އެބަ ހުޅުވިގެންދޭ. އެހެންވެގެން އޭނާ ހިތަށް މިއަރަނީ ތިމަންނަގެ ކަންތައްތަކަށް ﷲ ބައްލަވާ ވޮޑި ނުގަންނަވޭ. ލޮބުވެތި އަޚުން، އަދި މިއަށްވުރެ ނުރައްކާތެރި ކަމަކީ، ފާފައެއް ކުރަމުން ދާ ހިނދުގަ އެ ފާފާގެ ތެރެއަށް މީހާ ތަމްރީނުވެ، އެ ފާފާގެ ތެރޭގަ އޭނާ ޣަރަޤުވާ ހިސާބުން ދެން ބައެއް މީހުންނަށް ވިސްނެނީ މީ އެހާ ނުބައިކަމެއް ނޫނޭ. މީ ނުބައިކަމެއް ނަމަ ތިމަންނައަށް ﷲ ޢަޛާބު ދެއްވާނެ ނޫން ހެއްޔޭ؟ ލޮބުވެތި އަޚުން، މީ އެންމެ ނުރައްކާތެރި ވިސްނުން. މީ އެންމެ ނުރައްކާތެރި ވިސްނުމަކީ. ފާފައެއް ކިތަންމެ ވަރަކަށް މީހަކަށް ކުރެވުނު ކަމުގަ ވީނަމަވެސް ލޮބުވެތި އަޚުން، ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް ކަމުގަ ވާ ނަމަ، އެކަމެއް ހުއްދަވާނެ ޙާލަތެއް ނާންނާނެ. އެކަމެއް ހުއްދަ ކުރެވޭނެ ގޮތެއް ނޯންނާނެ. ފަހަރެއްގަ ބައެއް ފަހަރަށް ބައެއް ކަންކަމަކީ ހުއްދަވެދާނެ ޙާލަތްތައް އަތުވެދާނެ ކަންކަން. އެހެންނަމަވެސް، ހުއްދަ ކުރެވޭނެ ގޮތެއް ނޯންނާނެ. ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް ޒިނޭ. އެމީހާ މިސާލަކަށް ވަލްޢިޔާޛު ބިއްލާހި މިކަހަލަ ވާހަކަ މި ދެއްކެވެނީ ލޮބުވެތި އަޚުން، މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މަދުން ނަމަވެސް ނުވަތަ ހިނގާ ކަންތައްތަކަކަށް ވާތީ. ޒިނޭގެ ފާޙިޝް ޢަމަލު މީހަކު ކުރަމުން ދަނީ. އޭނާ ކުރަމުން ދާތާ މަހެއް ވެއްޖެ، 2 މަސް ވެއްޖެ، 3 މަސް ވެއްޖެ. އެކަމަކު އޭނާޔަށް އެއްކަލަ އެއްވެސް ދަތިކަމެއް އޭނާގެ ވިސްނުމަށް ނާދޭ. ހަމަ ތިމަންނައަށް ހަމަ ފުރުސަތުތައް އިތުރުވަނީ، ތިމަންނަ ފައިސާ ވެސް އިތުރުވަނީ، ތިމަންނަ މީހުން ކުރާ އިޙްތިރާމް ވެސް އިތުރުވަނީ. މި ހުރިހާ ކަމެއް މިހެން މިދަނީ އިތުރުވެގެން. ލޮބުވެތި އަޚުން، އެހެން ނަމަވެސް، އޭނާ ކިތަންމެ ވަރަކަށް އެ ނުބައި ޢަމަލު ކުރަމުން ދާ ހިނދުގަވެސް، އެއީ އޭނާ ވިސްނާގެން ނުވާނެ. ﷲ ނަހީ ކުރައްވާފާ ކަމެއް، އެއީ ހުއްދަ ކަމަކަށް ވީ އެ ހިސާބު. އެއީ އެންމެ ނުރައްކާތެރި ވިސްނުން. ﷲ ނަހީ ކުރައްވާފާވާ ކަމެއް ތިމާޔަށް އަދި ތިމާގެ ވިސްނުމުގަ އެކަމުގެ ޢަޛާބު ތިމަންނަ އެތައް ފަހަރަކު ކުރަމުން ދިޔަ އިރުގަވެސް ނުލިބުނަސް އެއީ ހުއްދަ ކަމުގެ ޢަލާމާތެއް ނޫން އެއީ. އެހެނެއްކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔަށް މުހުލަތު ދެއްވަނީ. ويملي لهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް މުހުލަތު ދެއްވައޭ. މުހުލަތު ދެއްވައޭ. އިހުމާލެއް ވެވޮޑި ނުގަންނަވާނެ ﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވޭ. އެބައިމީހުން އެ އިލާހަށް ލަދުވެތިނުވެ، އެބައިމީހުންނަށް ކެއުމާ، ބުއިމާ، ހިނގުމާ، ދުނިޔޭގެ އެބައިމީހުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއްގެ ނިޢުމަތްތައް ﷲ ފުރިހަމަޔަށް ދެއްވާފަ، އެމީހުން އެ ނިޢުމަތްތަކަށް ފުރަގަސްދީ، އެ ނިޢުމަތްތަކުގެ ބޭނުން ކުރަމުން ދާ ހިނދުގަ އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރި ނުވެ، ﷲ ނަހީ ކުރައްވާފާ ކަންތައްތަކަށް އަރާގަންނަނީ ލޮބުވެތި އަޚުން. އެފަދަ ޙާލަތުގަ ﷲ އިހުމާލުވެ ވޮޑި ނުގަންނަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވޭ. އެ އިލާހުގެ ބައްލަވާ ވޮޑިގަތުމުން ބޭރުގަ ހަމަ އެކަކަށްވެސް އެންމެ ޚަލްޤަކަށްވެސް ނުހުރެވޭނެ. އެހެންނަމަވެސް، ތިބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ، އަޅަކު ކުރާ ކޮންމެ ފާފަޔަކަށް ﷲ ޢަޛާބު ދެއްވާ ނަމަ، މި ދުނިޔެމަތީގަ އެކަކުވެސް ނުހުންނާނެ. ﷲގެ ޙިކުމަތްފުޅުން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެދިވޮޑިގަންނަވާ އަޅަކަށް، އެދިވޮޑިގަންނަވާ ވަގުތެއްގަ، އެދިވޮޑިގަންނަވާ ގޮތަކަށް ޢަޛާބު ދެއްވާ. އަދި ބައެއް ފަހަރަށް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ޢަޛާބެކޭ އިޙްސާސް ނުވާ ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ ކުރިމަތިވޭ. އެއްކަލަ މިދެންނެވި ފަދަ މީހުން، އެމީހުން ނުބައި ކަންތައްތައް ކުރަމުންދަނީ، އެމީހުންނަކަށް އިޙްސާސެއް ނުވޭ. އެހެންނަމަވެސް އެމީހުންގެ ދަރިން އެމީހުންނަކަށް ކިޔަމަންތެރިއެއް ނުވޭ. އެމީހުންގެ ދަރިން އެމީހުންނަކަށް ކިޔަމަންތެރިއެއް ނުވޭ. އެމީހުންގެ އަނބިން އެމީހުންނަކަށް ކިޔަމަންތެރިއެއް ނުވޭ. އެމީހުންނަށް އެބަ ލިބޭ 60,000، 70,000، 80,000 ރުފިޔާ މުސާރަ. ބައެއް ފަހަރަށް މިދެންނެވި ވިޔަފާރިވެރިންނާ މިކަހަލަ މީސްމީހުން ވެސް އެބަ އުޅޭ. އެހެންނަމަވެސް، މަސް ނިމޭއިރު އަތުގަ އެކައްޗެއް ވެސް ނޯވޭ. މުދަލުގެ ބަރަކާތް ކެޑިގެންދޭ. މިވެސް ޢަޛާބެއް ނޫންތޯ؟ ހަމައެކަނި ޢަޛާބަކީ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ ލޮބުވެތި އަޚުން، އެއީ މީހާޔަށް ބޮޑު ބައްޔެއް ޖެހުން ކަމަށް، މީހާގެ ފެނުން ގެންދެވުން ކަމަށް، މީހާގެ އަޑުއިވުން ގެންދުން ކަމަށް. ފަހަރެއްގަ މިފަދަ ކަންތައްތައް ނުވެދާނެ އެމީހެއްގެ ނިސްބަތުން އެ ޢަޛާބަކަށް ވެސް. އޭނަ ރަޙްމަތެއް ކަމުގަ ވެސް ވެދާނެ. ނަމަވެސް ލޮބުވެތި އަޅުގަނޑުމެން ވިސްނަންވީ، ފާފަތައް އަޅުގަނޑުމެން ކުރަމުން ދާ ހިނދުގަ، ﷲ އަށް ލަދުވެތި ނުވެ، އެފަދަ ފާފަތައް އަޅުގަނޑުމެން ކުރަމުން ދާއިރު، ކޮންމެ ފާފަޔަކަށް ވެސް ފަހަރުގަ ކޮންމެސް ޢަޛާބެއް ﷲ ދެއްވާފަ ވެދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންނަށް އަދި އެކަން އިޙްސާސް ނުކުރެވުނު ކަމުގަ ވިޔަސް، ކޮންމެ ފާފައެއް އަޅުގަނޑުމެން ކުރި ކަމުގަ ވިޔަސް، އެ ފާފަޔަށް އެކަށީގެންވާ ފަދަ ޢަޛާބެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އޮވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންވީ، ކޮންމެ ފާފައެއް، އެ ކޮންމެ ފަދަ ފާފައެއް ކަމުގަ ވީ ނަމަވެސް، މި ވިސްނުން އަޅުގަނޑުމެން ގެންގުޅެފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ސިކުނޑީގަ، އަޅުގަނޑުމެންގެ ހިތުގަ މި ވިސްނުން ބަހައްޓާފި ކަމުގަ ވާނަމަ، ލޮބުވެތި އަޚުން، ﷲ ނަހީ ކުރައްވާފަ ކަންތައްތައް އަޅުގަނޑުމެން ދުރުވާން ފަސޭހަވާނެ. ހަމައެއާއެކީގަ ލޮބުވެތި އަޚުން، ހަތަރުވަނަ ކަމަކަށް، ފާފަތަކުން ދުރުވާން އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ ކަމެއް، ފާފަތައް ކުރުމަކީ ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާގެ ކިބައިން ނަންގަވާނެ ކަމެއްކަމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ބެހެއްޓުން. ފާފައެއް ކޮށްފި ކަމުގަ ވާނަމަ، ތިމާއަށް ﷲ ދެއްވާފާ ނިޢުމަތްތައް ގެންދަވާފާނެކަން. އޭރަށް އެ ވިސްނުން އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ބަހައްޓާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތުގަ އެ ވިސްނުން އަޅުގަނޑުމެން އެ އިޙްސާސް އަޅުގަނޑުމެން ބާއްވާފި ކަމުގަ ވާނަމަ، އޭރަށް އަޅުގަނޑުމެންނަށް ޖެހިލުން ވާނެ ފާފަތައް ކުރަން. ﷲ އަޅުގަނޑުމެން ބައްލަވާ ވޮޑިގެން ވާކަން، އަޅުގަނޑުމެންގެ ކަންތައްތައް ދެނެވޮޑިގެން ވާކަން، އެކަން އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ބަހައްޓައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްފި ކަމުގަ ވާނަމަ، ދެން ބަޔަކު އަޅުގަނޑުމެންނަށް އެ ފާފަތަކަށް ދަޢުވަތު ދިނަސް، ޝައިޠާނާ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް ވަސްވާސް ދިން ކަމުގަ ވީނަމަވެސް، ހިސާބުން އަޅުގަނޑުމެން ބިރުވެތިވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަވާ ކަމެކޭ މިކަމަކީ. އެހެން މިކަން ކޮށްފި ކަމުގަ ވާނަމަ، ތިމަންނައަށް ﷲ ދެއްވާފަ އެތައް ބައިވަރު ނިޢުމަތްތަކެއް އެބަހުއްޓޭ. އޭގެ ތެރެއިން ނިޢުމަތެއް ގެއްލިގެން ގޮސްދާނެ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ބޭނުންވާނެތޯ، އަޅުގަނޑުމެން ތެރެއިން އެކަކުވެސް ބޭނުންވާނެތޯ، އަޅުގަނޑުމެންނަށް ލިބިފާވާ ނިޢުމަތުގެ ތެރެއިން އެންމެ ނިޢުމަތެއްވެސް ގެއްލިގެން ދާން؟ ހަމަ ހިލާ އެކަކުވެސް ބޭނުމެއް ނުވާނެ. އެކަކުވެސް ބޭނުމެއް ނުވާނެ އަޅުގަނޑުމެންގެ މުދާ އުނިވާކަށް، އަޅުގަނޑުމެންގެ ދަރިން މަދުވާކަށް، އަޅުގަނޑުމެންނަށް ލިބިފާވާ އެނޫން އެހެން ޞިއްޙަތާ ނިޢުމަތުގެ ޢާފިޔަތުން ކުޑަ މިންވަރެއްވެސް އުނިވާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ފާފަތައް ކުރީމަ މިކަން މެދުވެރިވެދާނެ ކަމުގެ ވިސްނުން، އެ ޔަޤީންކަން އަޅުގަނޑުމެންގެ ހިތުގަ ބާއްވާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފާފަތަކުން ސަލާމަތްވެވޭނެ. ލޮބުވެތި އަޚުން، ފާފަތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން މި ހަތަރު ގޮތަށް ވިސްނާފި ކަމުގަ ވާނަމަ، އިންޝާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފާފަތަކުން ދުރުވުމަށް ފަސޭހަވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ފާފަތަކުން ރައްކާތެރި ކުރައްވާފަ ބައެއް ގޮތުގަ ލައްވާށި. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފަތަކުން ވަގުތުން ވަގުތަށް ތައުބާވާ، އެ ފާފަތަކަށް އެނބުރި ރުޖޫޢަ ނުވާ ފަދަ ތައުބާޔަކުން ތައުބާވާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލައްވާށި. އަދި އަޅުގަނޑުމެންނަކީ މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ﷲ އަށް ތައުބާ މިވާ ފުރިހަމަ ތައުބާގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޙަޔާތް ބާއްޖަވެރިވެގެން ދާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ މި ހިފާ ރޯދަތަކާ ކުރާ ރޭއަޅުކަންތައް ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލު ކުރެވިގެން ދާ ބައެއް ގޮތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލައްވާށި. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.